연어가 돌아오는 계절, 시애틀 주장, 수카미시족과 두아미시족. 나의 이름은 시엘트입니다. 그리고 나와 함께 온 지금 당신들 앞에 서 있는 이 한 무리의 사람들은 나의 부족이며 나는 그들의 주장입니다. 우리는 이곳에 왜 왔는가? 연어 떼를 구경하기 위해서입니다. 올해의 첫 연어 떼가 강물로 거슬러 올라오는 것을 축하하기 위해 여기에 왔습니다. 연어는 우리의 주된 식량이기 때문에 연어 떼가 일찌감치 큰 무리를 지어 강 위쪽으로 거슬러 오는 것을 보는 것만큼 우리에게 즐거운 일은 없습니다. 그 숫자를 보고서 우리는 다가오는 겨울에 식량이 풍부할 것인지 여부를 미리 알 수 있기 때문입니다. 오늘 우리의 마음이 더없이 기쁜 까닭은 그 때문입니다. 수를 헤아릴 수 없을 만큼 많은 연어 떼가 햇살에 반짝이며 춤추는 것을 우리의 눈으로 직접 보았습니다. 또 한 번의 행복한 겨울이 우리를 찾아오고 있습니다. 우리가 무리를 이루어 몰려왔다고 해서 마치 전투를 벌일 양 온 것으로 생각하진 마십시오. 우리는 인사를 하기 위해서 온 것입니다. 나는 당신들이 우리 땅에 온 것을 기쁘게 여기고 있습니다. 당신들과 우리는 모두 이 대지의 아들들이며 어느 한 사람 뜻없이 만들어진 이가 없습니다. 그런데 한 가지 당신들에게 묻고 싶은 것이 있습니다. 당신들은 그저 땅을 파헤치고 건물을 세우고 나무들을 쓰러뜨립니다. 그래서 행복하십니까? 연어 떼를 바라보며 다가올 겨울의 행복을 짐작하는 우리만큼 행복한가요? 얼굴 흰 사람들의 도시 풍경은 얼굴 붉은 사람들의 눈에는 하나의 고통입니다. 하지만 그것은 어쩌면 우리 얼굴 붉은 사람들이 야만인이라서 잘 이해하지 못하기 때문일지도 모릅니다. 당신들의 도시에는 조용한 장소라는 곳을 찾아보기 힘듭니다. 봄에 나뭇잎 돋는 소리를 듣거나 곤충의 날개가 부스럭거리는 소리를 들을 만한 곳이 없습니다. 당신들의 도시에서 들리는 소음은 귀를 욕되게 할 뿐입니다. 인디언들은 물웅덩이 수면으로 내리꽂히는 바람의 부드러운 소리를 좋아합니다. 한낮에 내린 비에 씻긴 바람 그 자체의 냄새를 좋아합니다. 소나무 향기도 마찬가지입니다. 얼굴 붉은 사람들에게 공기는 더없이 소중한 것입니다. 동물이든 나무든 사람이든 살아있는 모든 것들은 똑같은 숨결을 나눠 갖기 때문입니다. 죽은 지 며칠 지난 사람처럼 당신들의 도시에 사는 사람들은 악취에도 아무런 반응이 없습니다. 이런 식으로 자신의 잠자리를 계속 파헤치고 더럽힌다면 어느 날 밤인가 당신들은 스스로의 폐허에서 숨이 막혀 깨어날 것입니다. 들소는 모두 죽임을 당하고 야생마들은 모두 길들여지고 숲의 은밀한 구석까지 사람들의 냄새로 가득합니다. 그리고 산마다 전선줄이 어지럽게 드리워져 있습니다. 덤불숲은 어디에 있습니까? 없어져 버렸습니다. 독수리는 어디에 있습니까? 사라져 버렸습니다. 들짐승이 사라지면 인간이라는 것이 무슨 의미가 있겠습니까? 들짐승들이 저 어두운 기억의 그늘 속으로 사라지고 나면 인간은 혼의 깊은 고독감 때문에 말라 죽고 말 것입니다. 모든 것은 하나로 연결되어 있습니다. 짐승에게 일어나는 일은 똑같이 인간에게도 일어납니다.
당신들이 온 이후로 모든 것이 사라졌습니다. 이제 삶은 끝났고 살아남는 일만이 시작되었습니다. 이 넓은 대지와 하늘은 삶을 살 때에는 더없이 풍요로웠지만 살아남는 일에는 더없이 막막한 곳일 따름입니다. 연어 떼를 보았으니 이제 나와 나의 부족은 행복한 얼굴로 돌아갑니다. 어쩌면 또 한 번의 행복한 겨울은 짐작에 그칠 뿐 나의 부족에게 다신 찾아오지 않을 꿈일지도 모릅니다. 우리는 당신들 얼굴 흰 사람들에게 밀려 살아남기 위해 막막한 겨울 들판으로 뿔뿔이 흩어져야 할지도 모릅니다. 그러나 오늘 우리의 눈으로 직접 본 연어떼의 반짝이는 춤을 나의 부족은 잊지 못할 것입니다. 오늘도 많이 웃으세요. 사랑합니다. 감사합니다.